วัสดีครับ มื้อนี้มาอีกแล้วครับ กับบ่าวเกาหลี กับช่องอีสานบ้านข้อยเองครับ เอ้า ปลูกได้ปะเนาะบ้านนี้เนาะ ตลาด นี่ ตามคำขอของเอฟซี เจ้าของช่องของเฮาทุกผู้ทุกคน ทุกท่าน ครับ ทุกวันอังคาร มาจัดให้เบิ่งแหน่ ครับ เบิ่งบรรยากาศครับ ของแท้แม่นบ่ ของแท้ นี่ อีแม่เรา ทุกอาทิตย์ต้องมาหายายลาว คำว่าตลาดแบกะดินของแท้ต้องเป็นแบบนี้พี่น้องนี่ เอามาปูเห็นเห็น วางเห็นเห็น เห็นบ่ คนหุ่มเลย เพราะว่าเป็นของปลูกเอง บ่ได้ไปหาซื้อมานำตลาด อันผัก คนเลยมาหุ่ม สังเกตบ่พี่น้อง อันนี้มันผักกาด นี่ บ่ครับ บรรยากาศที่สุดยอด ยกโป้ให้ ขึ้นดังนี่บ่เงินบ่ ผักกาดหินปลูกเอง ปลูกเองทุกอย่างของลาวพี่น้อง จักกะลองเบิ่งกินลองเบิ่งเดี๋ยวนี้มันสิออกบ่ มันต้องป่นปลาเนาะแม่เนาะ เห็นบ่ แม่น รับรองเราบ่ซื้อมาก็แล้วกัน ยายคนนี่ปลูกเองทุกอย่างพี่น้องผม หอมงามๆ ไหม เอาไปใส่ลาบงัว เอาผักกาดไหม เอาไปกินกับลาบไก่ลาบงัวไหม เห็นบ่พี่น้องผม เห็นบ่ นี่ นี่ ให้เบิ่งบรรยากาศแบบสุดยอดน่ะ เป็นจังใดพี่น้อง กลับมาบ้านเฮาแล้ว โอ้ย รู้สึกจังใด ดีงามเนาะครับเนาะ ดีงามพระราม 8 รับรองว่าผักกาด ผักบั่วเบิดคราวเดียวพี่น้อง ผู้ลางคนก็เอาไปคั่นส้ม ผู้ลางคนก็ไปกินกับลาบงัวลาบไก่ กับป่น เห็นบ่ โอ้ย ป่นปลาพุ่นแล้ว ป่นปลาดุกอ๋อ ตัวใหญ่ ป่นปลาค่อพุ่น นั่น เราขาย 5 บาททุกอย่าง เป็นตาเงิดบ่ มัดบักใหญ่ โอ้โห พี่น้องผม ครับ สวัสดีครับพี่น้องผม กับยูทูบบ่าวมี บ่าวเกาหลี ช่องอีสานบ้านข้อยเองพี่น้องผม ตามคำขอของเอฟซี สมาชิกเจ้าของช่องของเฮาทุกผู้ทุกคน ทุกผู้ทุกท่านพี่น้องผม รับรองว่าเดี๋ยวบ่าวมีพาทัวร์เบื้องหลัง เบื้องหลังนั่น บ่าวมีพาทัวร์ให้เบิดทุกผู้ทุกหม่อง ตลาดยุคโควิดพี่น้องต้องทำใจเด้อครับ เด้อ สิมันหลากหลายยายอย่างเต็มบ้านเต็มเมือง มันเป็นไปบ่ได้พี่น้องผม มันเป็นไปบ่ได้ เพราะว่าหยัง เพิ่นว่าโควิดว่า มันผิดกฎหมาย ว่ามื้อนี้สิเลาะเด้อ ไป ครับผม ไป ไป อันนี้เดี๋ยวจังมาปิดจ็อบ แต่ว่าเราตอนกลับมาเราสิเบิดพอดีล่ะพี่น้องผม เห็นบ่ 5 บาท ปานได้ฟรี ของปลูกเอง คนก็มาดักเอาเนาะพี่น้องเนาะ ครับผม อ่ะ เพิ่นว่าโควิดบ่ให้เลาะว่าซั่น แต่ว่า โอ้ ก็คันบ่มีตลาดซะเลย เฮาก็อยู่บ่ได้ กินบ่ได้พี่น้องผม เขียนคูณเคี้ยวอยู่บ่ เคี้ยวบ่หมาก อันนี้เป็นเบี้ย เอาไปอีตู เป็นหยังก่อน สองสี่ท่อนพุ่น เขียนคูณน่ะ คือหลีมา เอาไปกินกับข้าวซั่นบ่เจ้า เอาบ่ให้ยายแม่ โอ้ ให้ยายเคี้ยวหมาก ผักขายแม่ บักพริก 10 บาทเนาะครับเนาะ คุณน้าเนาะ ครับผม บักพริกงามๆ เอากัดให้เบิ่งแหน่ มันหวานบ่หวานบ่ฮู้ดอก ฮะ บ่เอาบ่ บ่าวเกาหลีบ่เอา เออ เพิ่นนี่ซิมฟรีนะ เอา เพิ่นว่านี่ให้ซิมฟรีว่าซั่น เออ ผู้ใดอยากกิน ครับ กัดไว้ได้เป็นหยัง เอ้ย กัดไว้โลดแล้วมันบ่เผ็ดดอกซ้ำนี่ โอ้ย อย่ามา เจ๊คุณบอกว่านั่น บ่ มันสิขาดทุน มันสิขาดทุน เออ อ่ะ เอาไปก่อน โอ้ ญาติเพิ่นขาดทุนพี่น้อง มีฮอดเขียนคูณ ครับ ผักอีตู โอ้ย สุกหน่อไม้ โอ้ ทางอีหยังล่ะพี่น้อง ทางนี่คือว่างอากๆ อยู่เด้อพี่น้องผม เดี๋ยวจั่งไป เดี๋ยวจั่งไป บักแตงปลูกเองครับ มันเป็นลักษณะบักแตงปลูกเอง เบิ่งก็ฮู้นะนะพี่น้อง ไข่ธรรมชาติ บ่ได้ไปรับมานี่ เพราะว่าเคยไปเบิ่งไฮ่เพิ่นแล้วพี่น้องผม ทุกอย่างมีให้เลือกสรร อันนี้หมกหยังครับ หมกหน่อไม้ครับ หมกหน่อไม้เนาะครับเนาะ หมกหน่อไม้พี่น้องผม อันนี้ปิ้งหมูเจ๊กุน รับประกันคุณภาพคือเก่าครับผม กลับมาสิมากินเด้อ ฆ่าคู่มื้อพี่น้องผม ฆ่าหมูเสียบไม้มาย่างคู่มื้อเนาะพี่น้องเนาะ บ่ต้องห่วง โตบักใหญ่พี่น้อง เห็ดเจ๊กุน เห็ดนางฟ้า จ้ะ เห็ดนางฟ้า เห็ดนางฟ้าก็มีขายครับ ดอกงามๆ เจ๊กุน ดอกงาม ๆ จัดไป จัดไป อันนี้ต้มยำเนาะ ผักชีลาว ผักชีลาว ผักชีบ้านเฮา เอาไปอ่อมใส่หยัง บ่าวเกาหลี อ่อมใส่หยัง อ่อมใส่หนู หึ อ่อมใส่หนู อ่อมใส่หนูบ่ ดีบ่ ดี อุ้ย ลาบไก่ใหม่ๆ เลยบ่คุณแม่นี่ จ้า โอ้โห น่ากินบ่เนี่ย โอ้ย มีฮอดลาบไก่ ตายพี่น้องผม ลาบไก่บ้านอย่างดี ละหอมบักนาว ซิมแม่บ่าวเกาหลี ฮัลโหล เอา นั่น คุณแม่เราบ่แป้งบ่ห่วงเลย คุณแม่ คุณแม่หนูของเฮาเด้อครับเด้อ ซิม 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 จับขึ้นมา อย่าเอาใส่ตะบวงเข้าปากแม่ เราหยิบ หยิบ ขออนุญาต เพราะว่าเราสิตักใส่ถุงน้ำ ครับผม แซ่บเลย จองเด้อ อันนี้จะกำมา เจ้าอยากพ้อทีเด็ดอีกอย่างหนึ่งบ่ ไป เดี๋ยว ขอตังค์แม่เราไปเป๊กเหล้าแซ่บเลย บ่เอา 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 บ่ บ่เอา บ่เอาแม่นบ่ เออ เดี๋ยวผมกลับมาสิมาเอา ครับผม ลาบไก่สดๆ พี่น้อง หอมบักนาว หน่อยมีเด้อ อ่ะ หมกเนี่ย หน่อไม้ หมกปลาเข็งหน่อย อันนี้หมกปลาเข็งหน่อย ครับ มันเข้ารีมาขึ้นนี่บ่ อย่าไปเสียซิมนะครับ อันนี้ซิมบ่ได้ อันใดซิมได้ เฮาจั่งพอซิมได้ครับ อันใดซิมบ่ได้ เฮาไปเฮ็ดบ่ได้เด้ครับ บ่ซิมได้ อันนี้แกงกบใส่บักบวบพี่น้องผมนี่ อันนี้แกงกบใส่บักบวบ อันสุดยอด บ่ได้ค่าหยังดอกครับ มาถ่ายเบิ่งซื่อ ครับผม ไป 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 ของหวาน ไปตัว อันนี้หมกเขียดอีหม้อ เปียกเขียดอีหม้อ หมกเขียดอีหม้อ แม่ผู้ใหญ่หมกเท่าไหร่บุ หมกละ 20 บาท หมกละ 20 บาท พี่น้องผม หมกบักใหญ่ ปิ้งกะ 20 บาท ไข่ๆ กันเลยทีเดียวเชียว อ้วนๆ อันนี้เป็นหมกไก่บ่ ปวกมาใหม่ๆ อันนี้หมกไก่ โอ้ย เห็ดปวก เก็บมันก็มาเนี่ย โอ้ย แม่ผู้ใหญ่ เจ้าไปเห็นบ่เหลียวดอกจังซี่ มันคือไปพ้อมันเนี่ย มันอยู่ใต้ดินนี่น่ะ เขาไปไต่เอา ฮะ ลวกไปไต่ โอ้ย นุ่มนิกนั่นบ่ เออ ก็มีในป่ายาง หม่องมันไปเกียดนั่นล่ะ โอ้ย พี่น้องผม มันก็เอามา เห็ดปวก ไปเกียดยาง ซบเท่าไหร่ครับผม ซบละ 50 บาท ซบละ 50 บาทได้ฟรี พี่น้องผม หาเอ้ย พี่น้องผมมาเอาเด้อ เขาเอิ้นเห็ดปวกอีหยังบุนี่ เห็ดปวก เห็ดปวกจิก เห็ดปวกจิก บ่แม่นเห็ดปวกตาบแม่นบ่ บ่ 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 ข่อยเข้าไปพิพากษา ข่อยได้สามดอก ข่อยละฮ้องตายอยู่ อันนี้หมกเขียดอีหม้อ อันนี้หมกไก่ เห็ดปวกพี่น้อง จ้ะ จ้ะ 20 บาท ยังล่ะ หมกเขียดเนี่ย นุ่มหาลิตร เอาเบิดทั้งสามหมกเลย เบิดทั้งสามหมดเลยนะครับเนาะ หาลิตรของเฮา อันแม่รัก ครับ บักถั่ว นี่เด้อ บักถั่วถุงเท่าใด สอบเท่าใดนี่ สอบละ 30 จ้ะ อื้อหือ ปานใดฟรี อันนี้สอบละ 20 อันนี้สอบละ 20 ลำไย จ้ะ นี่หยัง อ๋อ ลำไยสอบละ 20 เอาลำไยนะ เอา ได้ เอาซีมครับผม อันของใดสิซีมได้ซีมครับผม บ่ต้องขอนะครับเนาะ เฮาใส่ลูกมึนแม่นบ่ บ่าวเกาหลี นี่ถือเลขว่าลูก เดี๋ยวเขียงหมู เขียงหมูเฮาต้องไป บ่าวเกาหลี ไปบ่ทัน ไปจั่งใดครับ ส้ม นี่เกินว่าคนมีสิมาถาม ย่านได้ถามว่าอยู่ เป็นจั่งใด หวานดีกรอบ โอเคครับ หวานกรอบ ซบละ 20 บาท 20 บาท เรียกถามหา เออ เดี๋ยว 20 บาท ลาบไก่ ลาบไก่เจ๊หนู จ้ะ ลาบไก่เจ๊หนู ลาบไก่ 20 บาท ซุปหน่อไม้ 10 บางนี่บางให้มาเป็นพระเอก ซุปหน่อไม้ 10 ครับผม เดี๋ยวขากลับพุ่นล่ะ โอเค พี่น้องผม โอ้ย มัดละ 10 ดีเนาะคุณแม่นี่ จ้า มัดละ มัดละ 10 เอาไปคั่นส้ม ปลูกได้เฮ็ดเอง ของเฮาบ่ได้ซื้อได้ขาย บักหมาก บักหมากเอาไปใส่ตำบักหุ่งสุดยอดพี่น้องผม ครับผม ผักอีตู่ เอ้ย เงินค่าบ้านอยู่หั่นเด้อ จ้า จ้า หมากครับ บักหมากนี่ ยายทองนะ โอ้ย พี่น้องเนาะ ครับผม ไปเขียงหมูเจ้าบ่ได้แนวกินเด้ คันเจ้าบ่ฟ้าวไป มันสิเบิดก่อนแนวที่มันเป็นตา ไอ้นี่ ไป ใส่กันลุย เอา ลุย ไปพุ่นก่อน อ่ะ เดี๋ยวจะโค้ง ไปครับ ตรงไปทางนี้ก่อน บักถั่วมัดละ 10 ตารางซ่องครับ 15 บักถั่วมัดละ 10 แน่นอน ล้านเปอร์เซ็นต์ 10 บาทนะครับเด้อ 10 บาท 10 บาท อันนี้ก็ซิมบ่ได้ บ่าวเกาหลี ใจเย็นๆ นะครับเด้อ ของหวาน โอ้ย งานนวดอยู่ ของหวานซบละ 10 ลาบปลาดุก ลาบปลาดุก แม่นลาบปลาดุก ว่าลาบปลาดุก อันซุ่มนี่นั่นมัน เฮ้ย เดี๋ยวๆ เนี่ย ไก่ถืกถืก หนีย่านบักบุญมีมาว่าซั่น มันคือแต่แซ่บเนี่ย แต่แซ่บ แต่แซ่บ เอาไว้ก่อน คุยเนาะ เออ ไว้ก่อน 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 ไก่ตัวละ 100 พี่น้องผม มาเด้อ มาเด้อ ตัวละ 2 โลกว่าพี่น้องเอ้ย บ่แม่น ทุกอย่าง 10 บาทหมดเลย ทุกอย่าง 10 บาทผม บางอย่าง บางอย่างก็ 100 เออ อันนี้พร้อมบ่ จ้า มันมา ไก่พอดี จังว่ามันเสียงดัง ไก่พอดี ข้าวต้ม ข้าวต้มมัด หมกไก่ หมกหน่อไม้ หมกไก่ หมกหน่อไม้ หมกประเภทหมกนี่หลายพี่น้อง อุ้ย ปลาแดก เอาจังซี่ ข้อยสิได้กลับไปเอาปลาแดก เอาแบบเดิมขายข่อยจังได๋ก็คุณแม่ หกถุง 100 แม่นบ่ เอาไป หกถุง เอาไว้ก่อน เอาหกถุง บ่ เอาก็สิไปเอามา แต่ว่าเอาแบบคู่เทื่อบ่ได้พกมา แต่ว่าบ่าวมีก็สิเอานะ เดี๋ยวไปเอามาให้ลาว เอาคุณแม่เอาไว้ เดี๋ยวสิบ่ได้ หรือจะเอามาหลายกว่านี้อยู่บ่ เอาหกถุง จ้า เดี๋ยวสิเอาไปให้ เอาไว้เลยเด้อ หกถุง ครับ จอง จอง เอายายก็สิเอา เอาไปให้ยายลีแล้วยายก็สิเอา พริกพี่น้อง คันบ่เผ็ดนี่ น่า น่า อย่าลืมเด้อคุณแม่ ไอ้หกถุงเด้อ จ้า จ้า อยู่ในนี้ เออ ยังยืนบ่ ไปเป็นหยัง เออ ก็เอา 100 แล้ว มันเอา มันห้าถุง 100 แต่ขอเบิดอีกถุงหนึ่งน่ะนะ บักม่วงมันบ่ เอาเหรอ สามถุง 50 บ่เย็น ซื้อครับ ปลาแดกพี่น้องผม ซื้อปลาแดกก่อน จัดไปพี่น้องผม อุ้ย ฟังทางนี่ผู้สาวพี่น้องผม ใช่หรอ ปลูกบักแข้งขายเนาะพี่น้องเนาะ บักแข้ง โหระพาก็มีเด้อจ้า บักแข้งเป็นกะตาเลยพี่น้อง บักแข้งเป็นกะตาเลย ฟัง ฟัง มันต้องแจ่วกะปิ แจ่วกะปิบ่ สุดยอดเลยบ่ มัน อันนี้ปลูกเองบ่ครับ แม่นค่ะ ปลูก โอ้ย สินค้าเพิ่นปลูกเองทุกอย่าง บ่ได้รับมาครับผม นี่มันแก้วปลูกเองครับ สั่งมาจากญี่ปุ่นพุ้น โอ้ย โห ไปทั่วเลย นี่ว่านี่แหละตลาดแบกกะดินพี่น้องผม มันม่วน มันซื่น มันเป็นตาเบิ่ง เป็นตาแยง เอาปลาพี่น้องผม หายใจงาบงาบอยู่พี่น้อง บ่งบอกถึงความสดส่ำใดนี่ นี่ หายใจพะงาบพะงาบ ท่าค้อน ท่าสากกะเบือเนาะพี่น้องเนาะ จะเอาไปก้อยบ่ ก้อยบ่ สดๆ พี่น้องผม เอ้ย ขั่วต้องล้วน สดๆ ก้อย ก้อย อุ้ย แม่น บ่าวเกาหลีเอาไปก้อยนี่เป็นหยังนี่ จักบาท ปลา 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 สดๆ พี่น้อง โลเท่าไหร่ล่ะครับแม่ค้าปลานิลเฮา 70 บาท ปานได้ฟรีพี่น้องผม โอ้ย ได้ 70 บาทน่ะ ปาน แม่น 70 บาท ปานได้ฟรี 2 โลเด้อนี่ เบี้ยหนึ่ง ก็แล้วแต่ ก็แล้วแต่เพิ่นสิเฮ็ดละ หม่องนี้เฮาบ่ว่า นี่แหละครับ ตลาดข้างทางเฮา บรรยากาศมันได้พี่น้องผม ทางยโสธรเด้อพี่น้องผม ทางยโสธร ปลาทู หน้างอคอหักนะครับผมเนาะครับเนาะ เฮาต้องฮู้ว่าหน้างอคอหัก 25 บาท อันนี้ก็ถืก ถืกพี่น้อง สำหรับตลาดยุคโควิดหาจิ อันนี้ 20 ด้วยซ้ำไป สามตัวนี้ก็ 20 เนาะครับเนาะ แม่น เป็นหยังคือขายถืกใช่ไหมครับ มาถืกก็ขายถืก โอ้ มาถืกก็ขายถืก เฮ็ดเองพร้อม ผลิตเองพร้อม สุดยอด เอ้า มาพ้อหม่องคนหุมอีกแล้วพี่น้อง ลากใส่ออกมาแล้วพี่น้องผมแม่ค้า ครับผม แม่ค้าลากใส่ออกมาแล้ว มันยังอีหยังเหรอ บ่าวเกาหลี เฮาสิไปย่างไปต้มได้บาดนี้ เอาบาดนี้เฮาเดี๋ยว ข่อยบอกว่าเจ้ามาซ้า มาซ้า เจ้าบ่เชื่อข่อย เหลือแต่ไส้อะ หูก็บ่มีบาดนี้ กระเพาะ กระเพาะก็มี กระเพาะ 60 น้ำ น้ำ นี่บ่กระเพาะ โอละห้อย เอาเลยครับผม กระเพาะเพิ่นเอาแล้วเนาะครับเนาะ บ่าวมีว่าสิเอาก็บ่ได้ซ้ำพี่น้องผม หมูก็บ่มีซ้ ำ โอ้ย เอาเลยครับ บ่าวมีว่าสิเอาบ่ได้ซ้ำพี่น้อง ก็ต้องให้เพิ่นพี่น้องผม ของอยากของกินเนาะพี่น้องเนาะ เจ๊ คือบ่หน้ากาก สันโลนึงจ้า คือบ่หน้ากากมันนะ เนื้อสันติดไหม บ่แม่นเบิดบ่หน้ากาก เบิด ไปเรื่องทั้งบ่ครับ ทั้งบ่ครับ หน้ากากมัน อันฮ้องอีหยังก่อครับ บางหัน อันแม่ค้าพูด ฮ้องขายกล้วยอะ ครับ ฮ้อง ฮ้องอากอากอยู่พี่น้อง ขายกล้วยเนาะครับผมเนาะ กล้วยหวานๆ พี่น้องผม หวานคือหน้าตาแม่ค้าล่ะครับ อันนี้ก็ลำไยของเฮาเนาะครับเนาะ กล้วยคือกันพี่น้องผม ลำไยพี่น้องผม เป็นจั่งใดพี่น้องผม ตลาดบ้านเฮามันบ่ธรรมดา แต่ว่ากะ คือคันเบิดได้ตามปกติบ่ บ่าวมีบอกได้เลยว่า กระจายพี่น้องผม อันนี้มันอยู่ในช่วงยุคโรคภัยเนาะพี่น้องเนาะ โควิดมันอันตรายพี่น้องผม โควิดมันอันตราย ปล่อยให้บ่าวเกาหลีเดินชมเชยไปเรื่อยๆ พี่น้องผม ทุกเช้าวันอังคารเด้อพี่น้องเด้อ ทุกเช้าวันอังคาร การใช้ชีวิตของคนยุคปัจจุบัน กะยามมื้อเช้ามา คุณพ่อคุณแม่เข้าไปจังหันอยู่วัดอยู่วาเด้อพี่น้อง ติบข้าวเฮาก็มี นี่ ติบข้าวก็ขายพี่น้องผม เห็นบ่ ข้อยเห็นเมนูแล้วบัดนี้ เมนูหยัง เอาใส่ต้มใส่บ่ แม่น จัดไป ไปเอามาเลย ขายบ่ได้ ถามเพิ่นก่อน เดี๋ยวมันสิเบิด ถามเพิ่นก่อน บ่เกิน 100 ครับผม เดี๋ยวสิเบิด จองไว้ จองไว้ บักเขียบพี่น้อง บาดที่นี่ บักเขียบเพิ่นสิให้ซิมบ่ เฮาต้องถามพี่น้องผม คันคุณบ่มึนพอ คุณบ่ได้กินพี่น้อง โอ้ คันซิมนี่สิได้ซิมหน่วยเน่า เอาบ่าวเกาหลีมาจัด หน่วยใดมันเน่า ขอเรียกแหน่ครับ ขอเอามาแหน่ บ่าวเกาหลีต้องการเนาะครับเนาะ นี่พี่น้องผม บรรยากาศของเฮามันบ่ธรรมดาพี่น้องผม ยโสธร ยโสธรเนาะพี่น้องเนาะ รับรองว่ามื้อนี้สมประสงค์ไปไสครับผม ครับผม น้องปูเสี่ยงของเฮา บ่ใหญ่ แต่ว่าแฝงไปด้วยคุณภาพ แล้วทุกคนต้องป้องกันพี่น้องผม มันกะย้านคือกันเบิด แต่ว่าเฮาชีวิตมันต้องดำเนินต่อไปเนาะพี่น้องเนาะ ถ้าบ่สู้ก็บ่ได้ ตะเวนฮ้อมวิดปลายไม้ ตะเวนฮ้อมวิดปลายไม้ พระคุณเจ้าเพิ่นก็กายมาแล้ว ใส่บาตรหยาดพกมาแล้ว สุดยอดเนาะพี่น้องเนาะ สุดยอด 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 ครับผม เตรียมตัวเด้อ เตรียมตัว ครับ ไปสั่งเพิ่นไว้แล้วบ่ ไปเด้อ สั่งเพิ่นไว้แล้วบ่ สั่งแล้ว อ๋อ พอดีผมก็สิไปเอาตังค์มาจ่ายค่าปลาแดกนำ โอเค เอาเจ้าซื้อปลาแดก ซื้อปลาแดก เอาปลาแดก เอาหน้าตา ยายก็อยากได้ ปลาแดกเลย เอ้า มื้อนี้ตลาดบ้านเฮาครับ โอ้ย มีครบห้า มีแต่แม่ ปิดคลิปให้นะ โอเค พอดี เลาะเบิดแล้ว เอาครับ เอาล่ะ เด้อ มื้อนี้เลาะตลาดมาคักแล้ว คำบอกคำจาอิหยังผิดพลาดเด้อ ช่องอีสานบ้านบ่าวมี คัน ตีลาวก็อย่าตีลาวคักหลายครับ มาบ่าวเกาหลีพร้อม ก็ซังกันก็บ่ได้ว่ากดไลค์กดคอมเมนต์ให้นะ แต่ว่าก็บ่เป็นหยังครับ บริสุทธิ์ใจเนาะ เอาสิ ครับ สวัสดีครับ ครับผม ขอบคุณหลายๆ ครับพี่น้องผม